प्रकाश गर ओके अध्यक्ष जिला कलेक्टर गारी कृतज्ञ मेमंदर ते ब्लड ऐक्टिविटी अने देश मत भारत देश प्रपंच मतलब रेड क्रॉस अत्यधिक सेव चुनाई रेड क्रॉस ब्लड बैंक अपग्रेड का बोली त्वर में 75 लाख रूपये एक्विपमेंट मत मन की स्टेट वन आफ द बेस्ट ब्लड बैंक ब्लड बैंक रूप अलागे अलागे इटीवल ऑक्सीजन बैंक मैं प्रारंभन बैंक चला क्ली अंदर अंतम डाक्टर्स वाल हास्पल बैठे पेशेंट्स की वार पद रोज ऑक्सीजन इव्वास अवसर उबी वाल इंटे ऑक्सीजन पेटी रिफर आटर रिफरस तो मैं सिबंदी वाले ऑक्सीजन कंसंट्रेटर एला उपयोग वाली ने अड़ वाली मैं सेवचेना इध जिला मन दाक कंदकूर कोई कांसट्रेटर्स इच्छा त्वर में चीराल मारकापुर परचूर अन्नी चोट कांसट्रेटर पड़ता जिला मत मत ऑक्सीजन ब्लड बैंक इन केवल करोना समय में का इतर समय पेशेंट्स की ऑक्सीजन कांसट्रेटर अवसर हो मुख्य कैंसर पेशेंट्स लंग लंग लंगना इंफेक्षन पेशेंट्स की ऑक्सीजन कांसट्रेटर अवसर का बटी इलेवेल मैं ब्लड बैंक ऑक्सीजन बैंक अलागे नड़पाले संकल्प दाखी इन मन कलेक्टर गार दिन इनाग्रेट जरिए इनाग्रेट आ रोजे फस्ट मन को पद वेपोई बैठक की अला मत दादा 30 कांसट्रेटर्स अन्नी चोट अंदर जन उपयोग इंका मन के तेड़े त्वर मन तेड़े राबोदी आ तेड़ वेव मरी ऑक्सीजन का इंका अवसर होता है अलागे ब्लड इवा कोई वार्तापत्र आर्टिकल रावे रक्त निर्वे नो स्टाक बोर्ड पेटे पैस्थिंद
मरी ब्लड बैंक अवस्था चा दारण मुख्य वैक्सीनेशन जैसे वैक्सीन तरह अलगे मुख्य कॉलेज फीटे इंजीनियरिंग का डिग्री का अवी मूत पड़ो मुझे राव नैन प्रभुत्व अधिकारी का अद्यक्ष रिक्वेस्ट मन मन को वाली व्यवस्था चाल गोप व्यवस्था वाली अंदर युवक आ युवक कीटे वाल मुझकोचि ब्लड अटे सारी अंदर का ने की याब अरब अला चयलते मैं ब्लड बैंक मन नगल ब्लड बैंक नीडूंद इवा आपरेशन पोस्टन चाल दी आपरेशन चेयलाक इकड़ी गुंदर पंपे ब्लड अट्ठे दारण पैसा इंत मुड़ा मन अभव में यह ब्लड बैंक स्टार्ट मुफ संवसरा इंत दारण पैस्थ मे एवल प्रदरू विज्ञप्ति रक्तदान रक्तदान वाला एट इबंधी ले रक्तदान वाला आरोग्य बहुपड़ी इम्यूनिटी पेगी अंतमात्रे का रिहर्स लेकिन उड़ू प्राणदान गोप अनुभूति पंदर दयचे युवत मरोसारी को मुझे मुझकोचि रक्तदान पीटू मन ओक वर्ल्ड वर्ल्ड ब्लड डोनर्स डे की इनाग्रेट कलेक्टर गारे अंदर नमस्कार अभी वर्ल्ड ब्लड डोनर्स डे सदर्भ में प्रपंच देश स्थाई राष्ट्र स्थाई जिला स्थाई एंतमंदी ब्लड डोनेशन कैंप एर्पट्ठा अलागे एंतमंदी ब्लड डोनर्स मुंदुकु वच्ची ब्लड डोनेट अंदर की पदनागो तेदी जून प्रपंच वर्ल्ड डोनर डे सदर्भ में शुभाकांक्ष मन अंदर तसु ब्लड अवसर एदना क्रिटिकल ट्रीटमेंट चये एदना व्याधि तुकड़े खचिता ब्लड संबंधी समस्या उड़े अवकाश एक्ना सर्जरी चये ब्लड मन की चला रेडोदी कोई देशा ब्लड डोनेशन चाल तक उल्ल अला समस्या यह रे उदेश दृष्टि वर्ल्ड हेल्थ ऑर्गेनाइजेशन ब्लड डोनेशन एनकरेज इंको मंद पार्टिसिपेशन पुकानी वर्ल्ड ब्लड डोनर डे सदर्भ में कार्यक्रम निर्वहन जो उद्देश्य फ्री डोनेशन की प्रजल मुझे रही अब ब्लड बैंक ब्लड उड़ना एपड़ना एवर की अवसर उ फ्री ब्लड सप्लाई चेयरानिकी अवकाशम उंदी उद्देश्य तो ब्लड डोनेशन एनकरेज चेयरानिकी पार्टिसिपेशन पेंचेंदुकु ई ब्लड डोनेशन वर्ल्ड डे संदर्भंगा निर्वहिंचडं जरुगुतोंदी ई चूसिनट्लयिते मन जिल्लालो कूडा प्रकाशं जिल्लालो लेदा डिस्ट्रिक्ट कलेक्टर मा पयणं कूडा बाधित उंटुंदी अन्नि जिल्लालो देशंलो अन्नि जिल्लालो अन्नि राष्ट्रालो अन्नि जिल्लालो उन्नायि ओक मेकानिजं उंदी अंदुलो इंडियन रेड क्रॉस सोसाइटी एदैते प्रकाशन चैप्टर उंदो अक्कड एंतमंदी मनतो कलिसि पनि चेस्तुन्नारु अंदरिकी प्रत्येकंगा धन्यवादालु अलागे शुभाकांक्षलु चेस्तुन्नानु मुख्यंगा इप्पुडे चूसाम एंतमंदी ब्लड डोनेशन की मुंदुकु वच्चारु वीळ्ळु प्रति नेललो ओकसारि ब्लड डोनेट चेस्तुन्नारु कोंतमंदी आरु नेललो ओकसारि ब्लड डोनेट चेस्तुन्नारु सो एवरिकि ए इष्टं उंदो आ टाइम पीरियडिसिटी बटी वाल ब्लड डोनेशन मुझे वस्तु इधी परणा दी आदर्श इंका प्रकाशन चैप्टर इंडियन रेड क्रॉस सोसाइटी वाल ओंगोल तो मन जिले मिगता म्युनिसिपालिटी नगर पंचायत ग्राम स्थाई एक्ना ब्लड डोनेशन की पोटेंशियल अवसर अभी एनकरेज की कार्यक्रम चेयर अभी चेयरान मैं प्ला डोनेशन वाला इकड़ प्रकाश अलाो प्रत्येक अदर म्युनिसिपालिटी एक्ना हास्पिटल अवसर उ सप्लाई चेयर जो चूस्ते मत बिल्कुल कटो जी इंका इंफ्रास्ट्रक्चर
ఏదైతే ప్రొక్యూర్మెంట్ ప్లాన్ చేసుకున్నారు ఏ విధంగా సాధ్యమవుతుంది అది కూడా మాట్లాడి ప్లాన్ చేసుకొని ఇంకా కెపాసిటీ పెంచుకోవడానికి దీనికి ఉద్దేశంతో ఇక్కడ పనిచేయడం జరుగుతుంది. దాంతోపాటు ఇండియన్ రెడ్ క్రాస్ సొసైటీ దేశంలో వేరే వేరే చాప్టర్స్ చూస్తే వాళ్ళు రకరకాల కార్యక్రమాలు చేస్తున్నారు. ఇప్పుడు కోవిడ్ పాండమిక్ సందర్భంగా ఇక్కడ కూడా కాన్సన్ట్రేటర్ డోనర్స్ దగ్గర నుంచి ఇక్కడ కూడా సిఎస్ఆర్ కింద చాలామంది ఇండియన్ రెడ్ క్రాస్ సొసైటీకి డొనేట్ చేస్తున్నారు. రెండోది ఆన్బోర్డ్ మనకి తెలుసు వికాసం జిల్లా, ఇంకా హెల్త్ ఇన్ఫ్రాస్ట్రక్చర్ కంపేర్డ్ టు అదర్ డిస్ట్రిక్ట్స్ అదర్ టౌన్స్ ఇప్పుడు విశాఖపట్నం విజయవాడ గుంటూరు ఇటువంటి టౌన్ కంపారిజన్ చేస్తే ఇంకా మన దగ్గర అంతా ఇన్ఫ్రాస్ట్రక్చర్స్ లేవు, అంతా కార్పొరేట్ హాస్పిటల్స్ లేవు, అన్ని బెడ్స్ లేవు, అంత వెంటిలేటర్ సపోర్ట్స్ లేవు, అంత ఇన్ఫ్రాస్ట్రక్చర్ లేకపోవడం వల్ల డోనర్స్ కూడా కొంతమంది ఇక్కడ ఇష్టం చూపిస్తున్నారు. ఎన్ఆర్ఐ డోనర్స్ కానీ ఇక్కడ మన ఇండస్ట్రీకి సంబంధించి సిఎస్ఆర్ కింద చేసే కార్యక్రమాలు వంటి వాళ్ళ ముందు వస్తున్నారు. సో నేను జిల్లా స్థాయిలో గవర్నమెంట్ ఆదేశాల మేరకు అలాగే ఇండియన్ రెడ్ క్రాస్ సొసైటీ వారు వారి ఇనిషియేటివ్తో ఏదైతే కాన్సన్ట్రేటర్ ప్రొక్యూర్ చేస్తున్నారు అది కూడా ఒక సిస్టమేటిక్గా ఒక పద్ధతిలో ఎక్కడైనా ఎవరైనా అవసరం ఉంటే ఏర్పాటు చేయడం జరుగుతుంది. సో ఇవన్నీ కూడా కంటిన్యూస్గా మనం చేసే కార్యక్రమం, ప్రజలకి బెనిఫిట్ వచ్చే కార్యక్రమాలు కూడా ఇండియన్ రెడ్ క్రాస్ సొసైటీలో చాలా చేస్తున్నారు. కొన్ని జిల్లాల్లో ఇండియన్ రెడ్ క్రాస్ సొసైటీ కొన్ని హాస్పిటల్ మేనేజ్మెంట్ కూడా చూస్తున్నారు. అక్కడ హాస్పిటల్ ఎండ్ టు ఎండ్ అక్కడ కూడా అడ్మిషన్ స్థాయి నుంచి డే టు డే ట్రీట్మెంట్ స్థాయి వరకు అన్నీ కూడా డాక్టర్ పెట్టుకొని చేయడం జరుగుతుంది. సో అంత పొటెన్షియల్ ఉన్నాయి ఇండియన్ రెడ్ క్రాస్ సొసైటీ, ప్రజల సంక్షేమం ప్రజల బెనిఫిట్ కోసం పనిచేసే ఇండియన్ రెడ్ క్రాస్ సొసైటీ బ్లడ్ డొనేషన్తో పాటు మిగతా అన్ని కార్యక్రమాలు చేయడానికి ప్రత్యేకంగా ఇక్కడ ప్రకాశం చాప్టర్ ఆన్బోర్డ్ చాప్టర్ సిద్ధంగా ఉంటుంది. ఈ కార్యక్రమంలో మన ప్రజల భాగస్వామ్యం చాలా అవసరం, ఎందుకంటే బ్లడ్ డొనేషన్ ఇస్ అ వాలంటరీ యాక్టివిటీ. ఇందులో మీరు ఒకవేళ క్యాంప్ పెట్టినా ఎవరు వాలంటరీగా వచ్చి చేస్తే దానివల్ల మనకి కెపాసిటీ పెరుగుతుంది, తర్వాత పార్టిసిపేషన్ ఇంకా పెరుగుతుంది. సో ఆ ఉద్దేశంతో ఇంకా క్యాంపెయిన్ కూడా చేయాల్సిన అవసరం ఉంది అని చేసుకుంటూ ఇక్కడ ఆయా ఇండియన్ రెడ్ క్రాస్ సొసైటీ యాక్టివిటీ కూడా ఇంకా ఇంప్రూవ్ చేయడానికి అన్ని విధంగా ప్రయత్నం చేస్తాము. ముఖ్యంగా ప్రజలకి ఈ ఇలాంటి కార్యక్రమంలో అవగాహన పెంచేందుకు ఈ బోత్ ఎలక్ట్రానిక్ అండ్ ప్రెస్ మీడియా సహకారం కూడా చాలా అవసరం ఉంది. మీ అందరి సహకారంతో ఇంకా ఇప్పుడు చెప్పినట్టుగా క్షేత్ర స్థాయిలో వాలంటీర్స్ కానీ గవర్నమెంట్ డిపార్ట్మెంట్స్ కానీ కొన్ని జిల్లాలో గతంలో పనిచేసినప్పుడు అక్కడ ఎంప్లాయీ ద్వారా ఎంతోమంది ఇక్కడ క్యాంప్ పెడితే ఎంతోమంది ఎంప్లాయీ వచ్చి చేస్తే దాదాపుగా 3 మంత్స్ 6 మంత్స్ రిక్వైర్మెంట్ సరిపోయింది ఇండియన్ రెడ్ క్రాస్ సొసైటీలో ఉన్న బ్యాంక్కి బ్లడ్ బ్యాంక్కి. ఇలాంటి ఎన్నో కార్యక్రమాలు బ్లడ్ బ్యాంక్ పరిస్థితి చూసుకొని ఎంత కెపాసిటీ ఉంది, ఎంత స్టాక్ ఉంది, ఎంత స్టాక్ అనేది అవసరం ఉంది అని దృష్టిలో పెట్టుకొని ఇండియన్ రెడ్ క్రాస్ సొసైటీ చేసే కార్యక్రమాలు కూడా ఇంకా ముందుకు తీసుకెళ్తాము. సో ఈ కార్యక్రమం సందర్భంగా ముఖ్యంగా ఎంతమంది బ్లడ్ డోనర్స్ ఉన్నారు మన జిల్లాలో ఒంగోలుతో పాటు మిగతా అన్ని గ్రామాల్లో మున్సిపాలిటీలో కార్పొరేషన్లో ఎంతమంది బ్లడ్ డోనర్స్ ఉన్నారు, ప్రత్యేకంగా వరల్డ్ బ్లడ్ డోనర్ డే సందర్భంగా నేను ప్రత్యేకంగా ధన్యవాదాలు తెలియజేసుకుంటూ ఇంకా వాళ్ళు చూసుకొని ఎంతమంది ముందుకు రావాలని మేము కోరుకుంటూ ఈ ఇండియన్ రెడ్ క్రాస్ సొసైటీ వల్ల ఇలాంటి కార్యక్రమం ఏర్పాటు చేయడానికి ధన్యవాదాలు తెలియజేసుకుంటూ నాకు అవకాశం ఇచ్చారు. ధన్యవాదాలు. మీ అందరికీ కూడా థ్యాంక్ యూ సార్. ఆఫ్ఫామెస్ కూడా బాగా పెరుగుతూ ఉంది కదా, అలాగే థర్డ్ వేవ్ గురించి కూడా మన ఏర్పాటు ఇప్పుడు జనరల్గా ఇండియన్ రెడ్ క్రాస్ సొసైటీ మాట్లాడుతున్నప్పుడు హెల్త్ గురించి ప్రజా ఆరోగ్యం గురించి మాట్లాడుతున్నాము. మనందరికీ తెలుసు ప్రత్యేకంగా మన రాష్ట్రంలో ఎక్కడ కూడా ఏ రాష్ట్రంలో లేకుండా టెస్టింగ్ ఏ విధంగా చేసుకుంటున్నామంటే దాదాపుగా ప్రతిరోజు ప్రతి జిల్లాలో 7,000 మన ప్రకాశం జిల్లాలో 7,000 ప్రత్యేకంగా కోవిడ్ టెస్ట్ నిర్వహించడం జరుగుతూ ఉంది. ఈ అన్ని టెస్టింగ్ స్థాయి నుంచి ఐడెంటిఫికేషన్ ట్రేసింగ్ ప్రైమరీ కాంటాక్ట్స్ కానీ సెకండరీ కాంటాక్ట్స్ కానీ తర్వాత ఐసోలేషన్ ట్రీట్మెంట్ అన్నీ కూడా ఎండ్ టు ఎండ్ ఏదైతే ఒక ప్రోటోకాల్ పద్ధతిలో రాష్ట్ర ప్రభుత్వం గౌరవ ముఖ్యమంత్రి గారు ఇచ్చిన ఆదేశాలు హెల్త్ డిపార్ట్మెంట్ ఇచ్చిన ఆదేశాలు వారు ప్రతిరోజు మా వీడియో కాన్ఫరెన్స్ చీఫ్ సెక్రటరీ గారు ఇచ్చిన ఆదేశాల మేరకు చేయడం జరుగుతుంది. రెండోది ఇప్పుడు సెకండ్ వేవ్ ఇప్పుడు దాదాపుగా పీక్ నుంచి కిందకు వస్తున్నాము అది తెలుసు. మన జిల్లాలో కూడా దాదాపుగా 500 నుంచి 600 వరకు కేసు నమోదవుతూ ఉంది. మన రాష్ట్రంలో పీక్లో 24,000 పీక్లో కేసు నమోదైంది. ఇప్పుడు
దాదాపుగా 7000 కేసు నమోదు అవుతా ఉంది ప్రతి రోజు జరుగుతా ఉంది ఈ సందర్భంగా మేము జిల్లా స్థాయిలో ఒక కోవిడ్ మేనేజ్‌మెంట్ ప్లాన్ తయారు చేయడం జరిగింది ఈ కోవిడ్ మేనేజ్‌మెంట్ ప్లాన్ ఎట్లా ఉందంటే ఈ కోవిడ్ మేనేజ్ చేయడానికి థర్డ్ వేవ్ వచ్చినా రాకపోయినా ఫోర్త్ వేవ్ వచ్చినా రాకపోయినా సంబంధం లేకుండా మనం చేయాల్సిన బాధ్యత ఏముంది ప్రజలు ఏం చేయాలి ఎన్జీఓ ఏం చేయాలి ग्राम पंचायत म्युनिसिपालिटी एम चेयाली गवर्नमेंट अटे मेडिकल हेल्थ डिपार्टमेंट एम चेयाली नालुगु स्टेक होल्डर्स आइडेंटिफाई चेसुकोनी कोविड एप्रोप्रिएट बिहेवियर्स उन्नायो मास्क गानी हैंड वॉश गानी सोशल डिस्टेंसिंग गानी अंदरु मन प्रकाशम जिल्लालो उन्न दादापुगा 40 लक्षलु उन्न जनावालो प्रति ओक्करु फॉलो अवाली रेंडोदि विलेज स्थायिलो वार्ड स्थायिलो कोविड मेनेजमेंट प्लान तैयार चेयडम जरिगिंदी आ प्लान लो सरपंच गानी अक्कड वार्ड काउंसलर्स गानी पार्टिसिपेट चेसी अक्कड इलांटि बिहेवियर प्रमोट चेयाली रेंडोदि फीवर सर्वे इप्पुडु कूडा निन्न कूडा पूर्ति चेयडम जरिगिंदी प्रति वारं लेकपोते 10 रोजुल्लो ओकसारी वेव वच्चिन राकपोयिन फीवर सर्वे निर्वहिंचडम जरुगुतुंदी फीवर सर्वे एमुंदंटे इप्पुडु चाला मंदी सिम्टम्स तो उन्नारु भयपड़ुतुन्नारु मुंदुकु रावट्लेदु हास्पिटल रावडं लेदु फोन चेयडं लेदु అక్కడ ఇంటి ఇంటి ఏంటి సర్విలెన్స్ పద్ధతిలో ఐడెంటిఫై చేసుకొని శాంపిల్ తీసి పాజిటివ్ నెగటివ్ చెప్పి ట్రీట్మెంట్ ఏర్పాటు చేయడం దీనివల్ల స్ప్రెడ్ లేకుండా అవుతుంది సో ఇవన్నీ కూడా టెస్టింగ్ చేసిన తర్వాత మన టెస్టింగ్ తర్వాత మళ్ళీ ఐసోలేట్ చేయడం హోమ్ ఐసోలేట్ ఐసోలేషన్ కిట్స్ ఏర్పాటు చేయడం అప్పుడు హాస్పిటల్లో తీసుకెళ్ళడం హాస్పిటల్లో కూడా అన్ని విధంగా ఏర్పాట్లు చేయడం హాస్పిటల్లో ఆక్సిజన్ సప్లై పెంచుకోవడానికి బెడ్స్ పెంచుకోవడానికి అన్నీ కూడా కార్యక్రమాలు ఇప్పుడు थर्ड वेव वच्चिना राकपोयिना कानी प्लानिंग मनम इक्कड जिला स्थायिलो चेस्तुन्नामु मूडु अंशं एमुंदंटे इक्कड वैक्सीनेशन पार्ट आफ् द कोविड मेनेजमेंट प्लान सो ओकटि मेमु गवर्नमेंट स्थायिलो डिपार्टमेंट स्थायिलो प्रजलु एं चेयालि चेसुकुंटू हास्पिटल्लो एर्पाट्लु चेसुकुंटू वैक्सीनेशन इंका फास्ट गा जरगालि आ उद्देशंतो चेस्तुन्नामु इप्पुडु अंदरिकी तेलुसु 45 संवत्सरं వయసు కన్నా ఎక్కువ ఉన్న వాళ్ళకి ఇప్పుడు వ్యాక్సినేషన్ చేస్తున్నాము దాదాపుగా 2 లక్షల నుంచి 3 లక్షల వరకు ఇంకా జనాభా మన జిల్లాలో పూర్తి చేయాల్సి ఉంటుంది ప్రతిరోజు దాదాపుగా 20-25 వేలు వ్యాక్సినేషన్ చేయడం జరుగుతూ ఉంది సప్లై వంటి ఇక్కడ కూడా మేము క్షేత్రస్థాయి కార్యక్రమాలు చేస్తున్నాము ఈ వ్యాక్సినేషన్ కూడా మళ్ళీ 18 ఇయర్స్లో అందరికీ తెలుసు మన జిల్లాలో 2 లక్షల వరకు 0-5 ఏజెస్ ఏజ్ గ్రూప్లో ఉన్న పిల్లలకి తల్లి ఉన్నాయి మదర్స్ మదర్స్ ని కూడా ఏ సంబంధం లేకుండా ఇంక వ్యాక్సినేషన్ చేయడం జరుగుతుంది ఎందుకంటే థర్డ్ వేవ్ వస్తే జనరల్ గా స్పెషలిస్ట్ ఏం చేస్తున్నారంటే ఎక్స్పర్ట్ ఏం చెప్తున్నారంటే పెడియాట్రిక్ కేర్ అవసరం పిల్లలకి ఉన్నటువంటి సమస్యలు వచ్చే అవకాశం ఉంది రెండోది ప్రెగ్నెంట్ విమెన్ సమస్యలు వచ్చే అవకాశం ఉంది కాబట్టి ఆ వల్నరబుల్ గ్రూప్ ఐడెంటిఫై చేసుకొని వ్యాక్సినేషన్ చేయడం జరుగుతుంది సో ఈ విధంగా రాష్ట్ర స్థాయి నుంచి గ్రామంలో క్షేత్ర స్థాయిలో మన వాలంటీర్స్ స్థాయిలో ఏఎన్ఎం అలాగే మెడికల్ బిఎస్సీ మెడికల్ ఆఫీసర్ ఆ స్థాయి వరకు ఈ కార్యక్రమం ఈ విధంగా సిద్ధం చేయడం జరిగింది దాంతోపాటు మ్యూకర్ మైకోసిస్ బ్లాక్ ఫంగస్ సంబంధించి సమస్యలు ఇటువంటి అన్ని సమస్యలకి ఒక ఎస్ఓపి తయారు చేసి ఇప్పుడు ఆల్రెడీ అమలులోకి తీసుకురావడం జరిగింది కానీ థర్డ్ వేవ్ ఖచ్చితంగా రాకుండా చూడాలంటే ఏదైతే కోవిడ్ అప్రోప్రియేట్ బిహేవియర్స్ ఉందో మాస్క్ కానీ సోషల్ డిస్టెన్సింగ్ హ్యాండ్ వాష్ వ్యాక్సినేషన్ ఈ 4 కార్యక్రమాలు మనం చేస్తున్నాము గవర్నమెంట్ స్థాయిలో చేయడం జరుగుతోంది ఈ సందర్భంగా మీ ఫ్రెండ్స్ ఫ్రమ్ ద ప్రెస్ ఎలక్ట్రానిక్ అండ్ ప్రెస్ ప్రింట్ మీడియా మీ అందరి ద్వారా ప్రకాశం జిల్లా ప్రజలకి ఈ కోవిడ్ అప్రోప్రియేట్ బిహేవియర్లో సపోర్ట్ చేయడానికి కోరుకోవడం జరుగుతుంది ఎందుకంటే ఇప్పుడు 2 o'clock దాకా కర్ఫ్యూ రిలాక్సేషన్ ఉంది ఈ సమయంలో కూడా బయటికి వెళ్ళినా మార్కెట్ వెళ్ళినా ఎక్కడ వెళ్ళినా ఇంకా ఎవరు మీరు కూడా చూసినట్లయితే వితౌట్ మాస్క్ క్రౌడింగ్ సంబంధించి మ్యారేజ్ కానీ ఫ్యూనరల్ కానీ సోషల్ గ్యాదరింగ్ కానీ ఈవెంట్స్ కానీ ఇవన్నీ కూడా రెస్ట్రిక్షన్స్ ఉన్నాయి ఎక్కడైనా నీ దృష్టిలో కూడా వచ్చినా ఎవరి దృష్టిలో వచ్చినా ఈచ్ అండ్ ఎవ్రీ ఇండివిజువల్ అందరూ కూడా ఐడెంటిఫై చేసుకొని ఎక్కడికెక్కడి కొద్దిగా ప్లాన్ చేసుకో కొద్దిగా పాయింట్అవుట్ చేస్తే ఈ వాల్యూస్ అడ్జస్ట్ అవుతుంది ఇవన్నీ చేయడం వల్ల ఖచ్చితంగా థర్డ్ వేవ్ రాకుండా ఉంటుంది వచ్చినా కూడా అన్ని ఏర్పాట్లు చేశాము థర్డ్ వేవ్ మళ్ళీ ఇంకొకసారి వేవ్ రాకుండా చూడాలంటే కోవిడ్ అప్రోప్రియేట్ బిహేవియర్ ప్రకాశం జిల్లాలో మన అన్ని మండలాలు 56 మండలాలు 40 లక్షల మంది జనాభా ఇవన్నీ కూడా ఫాలో చేసినట్లయితే ఖచ్చితంగా మనకి హెల్త్ సమస్యలు రాకుండా ఉంటుంది ఏదైతే సెకండ్ వేవ్ థర్డ్ వేవ్ వచ్చినా ఒకసారి
ఏదో ఒక స్థాయిలో ఒక లెవెల్లో వచ్చినా కూడా దానికి సంబంధించి కూడా అన్ని ఏర్పాట్లు చేయండి. ధన్యవాదాలు సార్. ముఖ్యంగా జిల్లా కలెక్టర్.